जनरल पुलिस दंगल की वेव लेंथ मैच अटी ओके ना पुलिस हाउस ब्रेक अंटे एवं दंगतन चेसीडे आ क्रैम लग्गर कास्टेबल के अर्थम इलां दंगतन दंग एवड़ना फस्ट सीए गार पीलचा नेतर वाले मुगर नल्गर उइडी पार्टी वो इसमें दंगतन एवडेस्टा वाल करेक्टेस्टर वाले मैं मोहन मेम र्यी को संगारे की चा मंद जेबुल कत्री मन मीट बिजी में मन उंटे वाल जेबुल कत्री बिजी उ एवर पिक पाकेटर्स अंटे आड़े इधर कांस्टेबल परफेक्ट इवगलतर सर वीडियो फलाना जैल्लो वीडियो बैठ उ बहुश वीडे चेसा सर मैं बटकोस्तम सर रोजल्ला सर अंत सो दिस इज द वेव लेंथ नैन जुलाई अनेक चपेनाटे अंदर हीरो आलोचना विधान एट्लेंटे नेरस्थल आलोचना विधान अटे विलन आलोचना विधानो हीरो आलोचना विधान अट्ला टोर्नमेंट मुगि मल्ले वस्ता जुलाई में एम जो मिम्मेल अड़ता है दट इज कॉल्ड वेव लेंथ अंत मन वेर वेर प्लेस निमशम नेकुना आलोचि नमशल नचने गुरु एवरो आ गुरु आलोचन की ना वेव लेंथ कनेक्ट अंत अर्थम अट्ले पीईटी सार मिम्मेल मत क्रीडाक तैयार आलोचन उ पीईटी वेव लेंथ की करेक्ट कनेक्टो मालावती पूर्ण तैयार निखित जरीन तैयार पुले गोपीचंद सर आये अकाडमी पे विनरा एपड़ना यादव रेड्डी सर एम चलते सारे नुम स्कूल तिगत लीडरगिरी वेस्ट यादव रेडी अना जरा स्कूल अब जरा पिल की जीके क्लास अब अर्धगंट सब पुले गोपीचंदर अकाडमी पे बैडमिंटन की प्रपंचव्याप्त भारत देश गुर्तिंपे गोप क्रीडाक पुले गोपीचंद सर उठा मूड संवसाल ऐसी संवसाल पिल तन इंस्ट्यूट मेल फीमेल अने तेड़ मरचिपोई सार उदय मूड गंटल की पुले गोपीचंद स्टेडियम का आये वस्ता अर्जुन अवार्ड रही गवर्नमेंट ऐदर स्थल गोप स्टेडियम पुले गोपीचंद स्टेडियम गच्चिबोल कटिंड आये दी थ्री इयर्स नीचे फाइव इयर्स दाका किड्स ईद संवर के आये कोचिंग स्टार्ट मेरी मध्य बैडमिंटन शटलर अटर बैडमिंटन शटिल आड़ेटर एवर पेरना तलसा प्लेयर्स की पीवी सिंधु पीवी सिंधु भारत देश गोप शटलर का पेर दुक चूसी अम्मा मस्त चलो मे अम्मा बहुत कष्टपड़ता मिम्मेल्ल बदपीयर इंजनीर चेयर डाक्टर ने चेयर अमीन साहब ने चेयर इंका बेयर चदिपस्टर इंतजे मन संपादे एंत ईद अंकल पद वे पद इवेल बागते मैं एमओ सार जीत डेबई ईद अंतना लक्ष दाटनेवा अंत डेबई एन भाई वेल जीतमें का पीवी सिंधु क्रीडाक तैयारते पीवी सिंधु संपादन संवसरा कोई कोई नैन एग्जापल एंतु पुस्तक चावीरा ट्यूशन पोनावा ये ग्रेड वा ये प्लेस वा रहा माला ट्यूशन पटीर्रा रुद्दीर्रा श्री चैतन्य सीट वा नारायण कोईनावा एम सैट रासावा इको इधर मन का डाक्टर साहब उन्ना जीतमे डाक्टर साहब डेबई ईद डाक्टर साहब जीतम ईन जीता संपादे को संपादे कष्ट डाक्टर साहब मिगलाई खर्चल सार कर्वाले पोवाले इल्लू किराई करंट बिल्लू अद पीवी सिंधु कप गेलिंदनको पीवी सिंधु संपादन संवसरा पद को इरव को याबे को अटे मन एटाली एटाली क्रीडल वैपाली चाइना लाई देश मन कांपटेट कावाली ओलींस मेडल्स वस्तु चाइना वंदे पड़ते मन ईदने स्कोर कनबड़ता चाल मंदिर विमर्शिस्टर अरे मैं भारत देश आड़ एवर आड़ एंकरेज दें मन बेसिकली अंक दयचे अर्थम चुस् नाक चपेट निखित जरीन गुरी इंटर पैना गूगल्लो को जनरल आड़पील ने मैं बाक्सिंग पंपारा बाक्सिंग अंत मगपोर आड़कने आटा वस्तर का अट्ला क्रीडल पट निखित जरीन अने अम्मा इंट्रस्ट चूप्चि बाक्सिंग ने वाल इंटर भयपटीर आड़पील नुह बाक्सिंग नेवरना मुखम पड़ते बुखल तिगे माला निने पेटा बिड लेने वंको बाक्सिंग वेपी भयपटीर वाल तीद इंका अम्मा मैनारटी साजिक वर्गा संबंधी अम्मा वाल असले बैठक की रायर अट्ला चोट निखित जरीन अने अम्मा पटल तो कष्ट बाक्सिंग प्राक्टिस निजामाबाद में उठाने वाल अम्मा अम्मा की इंट्रस्ट गुर्ति हईदराबाद की इं मारे मारचे अम्मा कोचिंग इपिस्ते मोनने 2022 आम प्रपंच बॉक्सिंग चैंपियनशिप मेडल दी प्रधानमंत्री नरेंद्र मोदी गारि दग्गरकि ग्लव्स मीद संतकं तेच्चुकुंदि अम्मा एंत एज अम्मा नॉट इवन 22
మీరు ఏదైనా ఒక క్రీడను ఎన్నుకోండి, మీకు నచ్చిన క్రీడను ఎన్నుకోండి. మీకు ఏ ఆట మంచిగా అనిపిస్తే ఆటలో మీరు నైపుణ్యం చెందుతందుకు ఇంట్రెస్ట్ చూపండి. మీ మండలంలో పీఈటీలు బాగున్నారు, చదువు సరిగా చెప్తున్నారో లేరో మా సార్లు నాకు తెలియదు, కానీ పీఈటీలు అయితే నేను లాస్ట్ టైం వచ్చినప్పుడు చాలా బాగా కనబడ్డారు. బాగా ఇంట్రెస్ట్ ఉన్నటువంటి క్రీడాకారులను ఎంకరేజ్ చేయడం కోసమే ఇట్లాంటి క్రీడల్ని పెట్టిండ్రు. దయచేసి ఔత్సాహికులైనటువంటి క్రీడాకారులు అందరూ కూడా మంచి భవిష్యత్తు ఉంటుందని చెప్పడానికే నేను ఇన్ని ఉదాహరణలు చెప్తున్నాను. సార్లను విమర్శించడానికో చదువుకోవద్దనే చెప్తలేను నేను. చదువుతో పాటు మీరు చదువు బయట మీకు అదృష్టవంతులు, తోటలు ఇంత పెద్ద స్కూల్, ఇంత పెద్ద గ్రౌండ్ ఉంది, దీన్ని వాడుకొని దీన్ని యూటిలైజ్ చేసుకొని అరిస్టాటిల్ కలలు కన్నట్టు సౌండ్ మైండ్ అండ్ సౌండ్ బాడీ వైపు పిల్లలందరూ కూడా పరుగులెత్తితే మీకు నచ్చింది ఏ ఆట అయినా సరే, అది 100 మీటర్స్ రన్నింగా, 200 మీటర్సా, 400 మీటర్సా, లేకపోతే పక్కన మల్లన్న సాగర్ వచ్చింది కాబట్టి స్విమ్మింగ్ ప్రాక్టీస్ చేస్తారా, వాట్ ఎవర్ యూ లైక్, అన్నిట్లలో దాదాపు మీకు కావాల్సినటువంటి కోచ్లు అంతా హైదరాబాద్లో ఉంటారు. బాగా ఎదగాలని, బాగా ఎదుగుతారని దుబ్బాక నియోజకవర్గం పేరు ప్రతిష్టల్ని మండల స్థాయి నుంచి జిల్లా స్థాయికి, జిల్లా స్థాయి నుంచి రాష్ట్ర స్థాయికి తీసుకుపోవాలని సంపూర్ణమైనటువంటి విశ్వాసంతో మీరంతా మంచి క్రీడాకారులుగా ఎదగాలని ఆ భగవంతుని ప్రార్థిస్తూ నాకు అవకాశం ఇచ్చినటువంటి వేదిక మీద ఉన్నటువంటి పెద్దలందరూ కూడా మరొకసారి కృతజ్ఞతాభివందనాలు తెలియజేస్తూ మీరంతా మంచి క్రీడాకారులుగా ఎదగాలని, క్రీడల్లో పాల్గొనాలని, గెలిచినా ఓడినా క్రీడాకారులు క్రీడా స్ఫూర్తిని ప్రదర్శించాలని, ప్రదర్శిస్తారని, మీకు అందరికీ మంచి భవిష్యత్తు ఉండాలని ఈ సందర్భంగా కోరుకుంటూ పుస్తకాలు గ్రౌండ్తో పాటు అప్పుడప్పుడు పేపర్లు, టీవీలు అంటే అత్త దిద్దిన కాపురం, కోడలు దిద్దిన సంసారం ఇవి కాదు, అప్పుడప్పుడు జనరల్ నాలెడ్జ్ కోసం కూడా కొంచెం పేపర్లు టీవీలు చూసి మంచి పౌరులుగా మీరు తయారు కావాలని. నేను ఈ మాట ఎందుకు చెప్తున్నాను, ఇంత టైం ఎందుకు తీసుకున్నానంటే మొక్కవి వంగనిది మ్రాణవి వంగనా అని చెప్తారు. చిన్నప్పుడు మీకు ఎటువైపు నడిపిస్తే అటువైపే పోతారు, అంతేనా? మీరు మరి ఎటువైపు పోవాలనేది మీరు ఆలోచించుకోవాలని చెప్పి కోరుకుంటూ ఈ వేదికకి, ఈ టోర్నమెంట్ నిర్వాహకులకి, రాష్ట్ర ప్రభుత్వానికి ఈ సందర్భంగా నేను మరొకసారి కృతజ్ఞతలు తెలియజేస్తూ నెక్స్ట్ టైం జరిపేటువంటి టోర్నమెంట్ని అట్లీస్ట్ మా సర్పంచ్ గారు సూచించినట్టు ఎండలు తక్కువ ఉన్నటువంటి సమయం లోపల నిర్వహించాలని, రాష్ట్ర ప్రభుత్వ పెద్దలు ఆ దిశగా అడుగులేస్తే బాగుంటుందని చెప్పి ఈ సందర్భంగా వారికి సూచన తెలియజేస్తూ సెలవు తీసుకుంటా ఉన్నాను. జై హింద్, జై భారత్. వేదిక మీద ఉన్నటువంటి ఎంపీడీఓ గౌరవనీయులు శ్రీధర్ గారు, ఎంఆర్ఓ గారు, ఎంఈఓ గారు, సిఐ గారు, వేదిక మీద ఉన్నటువంటి గౌరవ ప్రజాప్రతినిధులు, అధికారులు, ప్రింట్ ఎలక్ట్రానిక్ మీడియా మిత్రులు, ఈ కార్యక్రమంలో పాల్పంచుకుంటున్నటువంటి క్రీడాకారులు, క్రీడాకారిణులు, రేపెల్లుండి 3 రోజుల పాటు జరగబోయేటువంటి కార్యక్రమంలో పాల్గొబోతున్నటువంటి టీంలందరికీ కూడా ప్రత్యేకంగా శుభాకాంక్షలు, అభినందనలు తెలియజేస్తా ఉన్నాను. సో ఇది వేదిక రాజకీయ వేదిక కాదు, కానీ మాకున్న విషయాన్ని ప్రారంభించి వదిలేసినారు. గతంలో పనిచేసినటువంటి ఎమ్మెల్యేలు ఏం పనిచేసినారు, ఏం పనిచేయలేదు, ఇప్పుడున్నటువంటి ఎమ్మెల్యే గారు ఏం చేస్తున్నారు, ఏం చేస్తలేరని కొండన్న కొన్ని విషయాలని స్పృశించి వదిలేసినాడు. సో ఐ డోంట్ వాంట్ టు గో ఇన్ టు ద డీప్, దాని గురించి నేను ఎక్కువ డిస్కస్ చేయదలుచుకోలేదు. కానీ తోట మండలంలో ఉన్న రోడ్లు ఎట్లున్నాయి, తోట మండలంలో ఉన్న ఊర్లలోకి పోవాలంటే ప్రజలు ఎంత కష్టపడ్డారు, దుబ్బాకకి గజ్వేల్కి మధ్యలో ఉన్నటువంటి మా తోట మండలానికి మెట్టుకడికి డాంబర్ రోడ్ ఎట్లా అయిపోతుండే, ఇటు వస్తే చందాపూర్ కడికి డాంబర్ రోడ్ ఎట్లా అయిపోతుండే బాగా చూసినాం. సరే, నేను కృషి చేసినా, కొండన్న చేసినా, ఇంకెవరు చేసారో నాకు తెలియదు, కానీ మొత్తానికైతే తోట మండలంలో ఉన్నటువంటి ప్రతి రోడ్డు రూపురేఖలు అయితే మారినాయని నేను అనుకుంటా ఉన్నాను. చివరికి పెండింగ్లో ఉన్నటువంటి ఒకే ఒక రోడ్డు, మెట్టు నుంచి అల్వాల వరకు పెండింగ్లో ఉన్నటువంటి రోడ్డు, పెద్ద రోడ్లలో, కనెక్టివిటీ రోడ్లలో, ఒక మండల కేంద్రం నుంచి ఇంకొక మండల కేంద్రానికి లేదా పెద్ద రోడ్లు అనుకుని చెప్పుకున్నటువంటి రోడ్లలో మెట్టు దగ్గర నుంచి నాకు తెలిసి ఇప్పుడు కాన్గల్ మీద ఇటు తౌట మీద నుంచి పోతున్నటువంటి చందాపూర్ నుంచి కొలుగురు దాకా పోతున్నటువంటి రోడ్డు కూడా పూర్తయిందని అనుకుంటున్నాను సర్పంచ్. అయిపోయింది కదా, అయిపోయింది అది. అట్లే మెట్టు దగ్గర నుంచి అల్వాల వైపు పోతుంది. నేను ఎమ్మెల్యే కాకముందు ఎప్పుడో చాలా రోజుల క్రితం వారు చెప్పినట్టు మెట్టు నుంచి అల్వాలకు పోయేటువంటి దారిలో ఒక బ్రిడ్జ్ చేస్తామని శంకుస్థాపన చేసి 7 ఏళ్ళు బ్రిడ్జ్ ఆగిపోయింది. ఒక వ్యక్తి హైకోర్టుకు పోతే ఆ వ్యక్తిని కన్విన్స్ చేయలేక 10-10 సంవత్సరాలు విషయాన్ని పెండింగ్లో పెడితే, నేను ఎమ్మెల్యే అయిన 10 నెలల్లోనే 10 సార్లు వారిని కలిసి ఆ విషయాన్ని క్లియర్ చేసినాను. ఆఖరికి ఆ బ్రిడ్జికి సంబంధించినటువంటి టెండర్ కూడా పూర్తయింది. మెట్టు నుంచి అల్వాల్ వైపు పోతున్నటువంటి రోడ్డు ఫార్మేషన్ వర్క్ అయితే నడుస్తూ ఉంది, అది కూడా ఒక 2 మంత్స్ లోపల పూర్తవుతుంది. తోట మండల కేంద్రం నుంచి సిద్దిపేట నుంచి చందాపూర్ వైపు పోయేటువంటి రోడ్డు కూడా కొత్త రోడ్డు అయిపోయిందని చెప్పి మీరు అందరూ గమనిస్తూ ఉన్నారు. మెట్టు దగ్గర నుంచి బండారుపల్లి మీద నుంచి పోయేటువంటి ఒక రోడ్డు నేను ఎలక్షన్స్ ఎప్పుడు ప్రామిస్ చేసినాను, ఆ రోడ్డు కూడా నిన్న మొన్న 3 రోజుల క్రితం వర్క్ స్టార్ట్ అయినట్టుంది. సో కొండ నాకు తెలియంది కాదు, ప్రతిపక్షంలో ఉన్నప్పుడు ఉండేటువంటి ఇబ్బందులు అవస్థలు తెలియని అని కాదు. నేను ఎమ్మెల్యే అయిన 10 నవంబర్ 2020 ఉన్న రోడ్లు ఇవాళ మనం వీడ తోటల కూర్చొని మాట్లాడుకుంటున్నటువంటి రోజు ఉన్నటువంటి రోడ్ల పరిస్థితి చూస్తే నేను ఇందాక చెప్పినట్టు భూవా ఉడికిందా లేదా చూడాలంటే 2 మెతుకులతోటి తెచ్చిపోతుంది.
రవాణా బాగాలేకపోతే రోడ్లు బాగాలేకపోతే చాలా ఇబ్బందులు వస్తాయి. చాలామంది చాలా మాట్లాడుతూ ఉంటారు, చేతులకు వచ్చేసరికి ఏముండదు. గౌరవ ముఖ్యమంత్రి గారు మల్లన్న సాగర్ ప్రారంభోత్సవానికి వచ్చినప్పుడు మనకు రెండు మాటలు చెప్పారు ముఖ్యమంత్రి సార్. గజ్వేల్ నుంచి మల్లన్న సాగర్ దాకా 4 లైన్ రోడ్ ఇస్తా, మధ్యలో డివైడర్ పెడతాం. ఎందుకంటే ఆ మధ్యలో ఒక ఐలాండ్ ఉంది, ఆ ఐలాండ్ని బాగా డెవలప్ చేద్దాం. సింగపూర్కి మలేషియాకి సినిమాలలో పోవాల్సిన అవసరం లేదు, అందరు మాకు తోటకే రావాలని చెప్పారు. రాజీవ్ రహదారి నుంచి మల్లన్న సాగర్ దాకా ఒక రోడ్ ఇస్తామని చెప్పారు. అదృష్టం పిఎంజిఎస్వై కింద ప్రధానమంత్రి గ్రామీణ సడక్ యోజన కింద ఆ రోడ్డు తుక్కాపూర్ దాకా అయింది. మధ్యలో ఒకటి రెండు చిన్న చిన్న డిస్టర్బెన్స్లు ఉన్నాయి. అదే రోడ్డు ధన్పూర్ నుంచి ఇరుకోటి దిక్కుపోతా ఉంది బుస్సాపూర్ మీదుగా. ఆ రోడ్డు కూడా బహుశా మా గన్పూర్లో ఎవరైనా ఉంటే చూస్తారు. ప్రధానమంత్రి గ్రామీణ సడక్ యోజన కింద ఎంత పెద్ద రోడ్ అయితే ఉంది, ఎంత మార్పు వస్తూ ఉందని. ఇన్ఫ్రాస్ట్రక్చర్ డెవలప్మెంట్లో వారు చెప్పినటువంటి గౌరవ దివంగత మాజీ శాసనసభ్యులు ముత్యంరెడ్డి గారు ఉన్నప్పుడు వేసిన రోడ్లు తప్పితే మల్లబిడ్డ ఇప్పుడు నువ్వు వచ్చినాకనే రోడ్లు వేస్తున్నారని మరి నేను ఊర్లో పట్టి పోతే చెప్తున్నారు. కొంతవరకు అయితే జరుగుతున్నట్టు నేను అనుకుంటా ఉన్నాను. పోతే నాకున్న సమయం ఇప్పటిదాకా 25-26 నెలలు మాత్రమే. దాంట్లో అధికారంలో ఉన్నటువంటి పార్టీ చేస్తున్నటువంటి రాజకీయాలు, కుట్రలు, కుతంత్రాలు ఎట్లా ఉన్నాయో మీకు అందరికి తెలుసు. బట్ ప్రశ్నించే కొంతని ప్రజలు నన్ను పంపించారు కాబట్టి బరాబరి ఏం రావాలన్నా లెక్క పెట్టే తీసుకొస్తా ఉన్నాం. మనం ఇచ్చినటువంటి దరఖాస్తుల్ని తర్వాత కొంతమంది పోయి మేము తెచ్చినామని చెప్పుకుంటా ఉన్నారు. నేను అట్లాంటి విషయాల్ని పట్టించుకోదలుచుకోలేదు. పని జరిగిందా లేదా అనేది మోర్ ఇంపార్టెంట్. దానికోసం పనిచేద్దాం. నన్ను విమర్శించేటువంటి అధికార పార్టీ పెద్దలకు ఒక సూచన, ముఖ్యమంత్రి గారు మల్లన్న సాగర్ ప్రారంభోత్సవానికి వచ్చిన రోజు 2 పెద్ద రోడ్లు ఇస్తా అని చెప్పారు. రాజీవ్ రహదారి నుంచి మల్లన్న సాగర్ దాకా, గజ్వేల్ దగ్గర నుంచి మల్లన్న సాగర్ దాకా 4 లైన్ రోడ్లు ఇస్తాం, డివైడర్లు ఇస్తాం. అయ్యా హరీష్ గారు జల్దీ పనులు ప్రారంభించాలని చెప్పారు. వచ్చి 2 నెలలైంది పోయి. నేను 3 సార్లు అసెంబ్లీ నడిస్తే 3 సార్లు దరఖాస్తు ఇచ్చిన, గవ్వేయండ్రి బోటింగ్కి 4 పడవలు వేయండి. ఈ మధ్యనే మల్లన్న సాగర్లో చేపలు పట్టుకోవడానికి మత్స్యకారుల సొసైటీ నేను 2 సార్లు తలసాని శ్రీనివాస్ యాదవ్ గారిని కలిసి దరఖాస్తు ఇస్తే అది కూడా సొసైటీ రిజిస్ట్రేషన్కి అనుమతి ఇచ్చారు, చేపలు పట్టుకోవడానికి కూడా అవకాశం ఇచ్చారు. చేపలు పట్టుకున్నందుకు ఈ మధ్యలో మొన్ననే ఒకరు అనుకోని పరిస్థితులలో చనిపోవడం కూడా జరిగింది. అది కొంచెం బాధాకరమైనటువంటి విషయం. సో కమింగ్ టు టుడేస్ టాపిక్, క్రీడాకారులందరికీ కూడా ప్రత్యేకంగా అభినందనలు. సో కొండన చెప్పినట్టు ఎండలు ఎక్కువ ఉన్నాయి కాబట్టి డాక్టర్లు అధికారులు పిల్లల్ని మిట మధ్యాహ్నం పూట గ్రౌండ్లోకి తీసుకురావద్దు. దయచేసి ఉదయం 10 గంటలలోపు, సాయంత్రం 4 గంటల నుంచి 7 గంటల దాకా ఈ క్రీడా నిర్వహణని కొనసాగించాల్సిందిగా విజ్ఞప్తి చేస్తా ఉన్నాం. ఎందుకంటే అది కొండనాలికకు మందేస్తే ఉన్ననాలు కూడిపోయినట్టు ఆటల పోటీలు కానీ గ్రౌండ్లోకి తీసుకొచ్చి పిల్లలని ఎండ దెబ్బ కొట్టింది లేదా డయేరియా వచ్చింది ఇతరత్ర ఇష్యూస్ వచ్చినాయి అనేటివి కాకుండా స్థానికంగా ఉంటున్నటువంటి డాక్టర్ గారు, ఎంపీడీఓ గారు అందరూ కూడా తగు చర్యలు తీసుకోవాలి. గ్లూకోన్ డి వాటర్ ఎక్కువ ఇచ్చేటువంటి పరిస్థితులలో పిల్లల్ని ఆటలు ఆడిపించగలరు. మీరు కప్పులు ఇచ్చినా ఇవ్వకున్నా సరే కానీ పిల్లలకి ఎండ దెబ్బ కొట్టకుండా మాత్రం చూడాల్సినటువంటి బాధ్యత అయితే మీ అందరి మీద ఉంటుంది. విద్యార్థులకి ఈ టోర్నమెంట్లో పాల్గొంటున్నటువంటి మిత్రులందరూ కూడా నాది ఒక విజ్ఞప్తి. అరిస్టాటిల్ చెప్పినట్టు సౌండ్ మైండ్ ఇన్ సౌండ్ బాడీ, అంటే మనం బాగా గట్టిగా ఉండాలి, ఫిజికల్గా ఫిట్ ఉంటేనే మనం ఏ రంగం లోపలైనా రాణించడానికి అవకాశం ఉంటుంది. మనం పరిస్థితులు ఎట్లయిపోయినాయంటే అందరినీ పిల్లల్ని తల్లిదండ్రులు పోల్ట్రీ ఫామ్ కోళ్ళలాగా పెంచుతూ ఉన్నారు. కూలర్ పెట్టి, ఏసీ పెట్టి, లోపల కూర్చోబెట్టి, నీళ్ళు ఇచ్చి చెప్తా ఉన్నారు. గ్రౌండ్లు మర్చిపోయారు. కబడ్డీలు, ఖోఖోలు చాలా కాలం అయిపోయింది. మేము చిన్నప్పుడు ఆడినాం, ఈ మధ్యలో ఎవరు కబడ్డీలు ఖోఖోలు ఆడడం అయితే వచ్చినట్టు కనబడతలేరు. ఏం ఆడమన్నా సెల్ ఫోన్ తీసుకొని సెల్ ఫోన్లోనే ఆటలు ఆడుతూ ఉన్నారు. దయచేసి తల్లిదండ్రులు, టీచర్లు, పీఈటీలు, ఇక్కడికి వచ్చినటువంటి పెద్దలందరూ కూడా ఆలోచించుర్రి. పిల్లల్ని గ్రౌండ్కి తీసుకురాకపోతే, శారీరక దారుఢ్యం లేకపోతే, ఫిజికల్ ఫిట్నెస్ లేకపోతే మీరు ఎంత చదివినా అది ఉపయోగకరమైనటువంటి చదువు కాదు. అరిస్టాటిల్ లాంగ్ బ్యాక్ ఈ టోల్డ్ ఇట్, సౌండ్ మైండ్ ఇన్ సౌండ్ బాడీ. సౌండ్ మైండ్ అంటే 100 కిలోలు ఉండడు కాదు, పిల్లల్ని 100 కిలోలు తయారు చేయకూరు దయచేసి. సౌండ్ మైండ్ అంటే ఫిజికల్గా ఫిట్ ఉండేలాగా పిల్లల్ని తీర్చిదిద్దాలే, ముఖ్యంగా పీఈటీలు. నేను లాస్ట్ టైం ఒకసారి ఇదే గ్రౌండ్లో ఒక టోర్నమెంట్ ఆడిపించినప్పుడు వచ్చినాం. అప్పుడు చూసినటువంటి పిల్లల్ని చూస్తే చాలా బాగా అనిపించింది. గేమ్స్లలో చాలా ఉత్సాహవంతంగా కనబడ్డారు పిల్లలంతా. ఈ ఎండల్లో పంపాలంటే తల్లిదండ్రులకు కూడా కొంచెం ఇబ్బందే. అన్నయ్య చెప్పినట్టు రాజుకి ఎప్పుడు యాదికి వస్తే అప్పుడే పని జరగాలి కాబట్టి ఇది వచ్చింది. సరే నడిపిద్దాం.